హాయ్ ఫ్రెండ్స్, అందరు ఎలా ఉన్నారు? బాగున్నారా? మేమైతే చాలా బాగున్నాం. మరొక ప్రోడక్ట్తో మేము అందరికి వచ్చేసాను అన్నమాట. ఇది వచ్చేసి ఒక మెకానికల్ కీబోర్డ్ ఫ్రెండ్స్, నార్మల్ కీబోర్డ్ అయితే కాదన్నమాట. ఈ మెకానికల్ కీబోర్డ్ వచ్చేసి మనకి టైపింగ్ వర్క్ చేసే వాళ్ళకి, టైప్ చేసే వాళ్ళకి, తర్వాత టైపింగ్ నేర్చుకునే వాళ్ళకి ఇది బాగా యూజ్ అవుతుంది అన్నమాట. అదే నార్మల్ కీబోర్డ్ అయితే మనకు ఆ బటన్స్ ప్రెస్ చేసినా కూడా మనకు తెలియదు అన్నమాట. ఒక్కొక్కసారి మిస్టేక్స్ కూడా అయిపోతాయి. అదే మెకానికల్ కీబోర్డ్ అయితే మనకు ప్రెస్ చేసినప్పుడు కన్ఫర్మేషన్ వస్తున్నట్లు అనిపిస్తుంది అన్నమాట. ఓకేనా? దీని బ్రాండ్ వచ్చేసి డెల్ బ్రాండ్ అన్నమాట. మోడల్ వచ్చేసి SK3205 ఫ్రెండ్స్. ఓకేనా? మా పాత కీబోర్డ్ వచ్చేసి కూడా సేమ్ బ్రాండ్, సేమ్ మోడల్ అన్నమాట. అందులో జస్ట్ కొన్ని బటన్స్ స్ట్రక్ అయిపోయినాయి. ఎందుకంటే మా ఇంట్లో నేను కానీ, చిన్నపిల్లలు కానీ, మా తమ్ముడు కానీ చాలా గేమ్స్ ఆడుతూ ఉంటాం అన్నమాట. అయినా కూడా 5-6 ఇయర్స్ వరకు అయితే అది లైఫ్ ఇచ్చింది ఫ్రెండ్స్. కానీ అందులో జస్ట్ స్పేస్ బటన్, యారో కీస్ మాత్రమే పాడైపోయినాయి. ఓకేనా ఫ్రెండ్స్? అదే నార్మల్ కీబోర్డ్ అయితే మనకి 5-6 మంత్స్ వరకే వస్తుంది అన్నమాట లైఫ్. ఒక్కొక్కరికి అయితే 4 మంత్స్ వరకే వస్తుంది ఫ్రెండ్స్. ఓకేనా? అందుకనే మేము మళ్ళీ డెల్ బ్రాండ్నే సేమ్ మోడల్ని ఆర్డర్ చేసుకున్నాం. కాబట్టి నేనైతే డెల్ బ్రాండ్నే సజెస్ట్ చేస్తాను ఫ్రెండ్స్, ఎందుకంటే ఎక్కువ లైఫ్ ఇస్తుంది కాబట్టి. ఓకేనా? ఇప్పుడైతే మనం దీన్ని ఓపెన్ చేసుకుందాం. చూడండి ఫ్రెండ్స్, బటన్స్ కూడా చాలా బాగున్నాయి అన్నమాట. ఇక్కడ చూడండి, మనకి ఇక్కడ కార్డ్ రీడర్ ఇచ్చిండ్రు ఫ్రెండ్స్. పాస్ట్లో వాళ్ళైతే ఇక్కడ డెబిట్ కార్డ్ కానీ, క్రెడిట్ కార్డ్ కానీ పెట్టి ట్రాన్సాక్షన్ చేసేవాళ్ళం అన్నమాట, పేమెంట్ చేసేవాళ్ళు. ఓకేనా? తర్వాత దీని కేబుల్ వచ్చేసి మనకి లాంగ్ ఇస్తారన్నమాట, 1 మీటర్ వరకు కూడా ఉంటుంది ఫ్రెండ్స్. ఓకేనా? తర్వాత ఈ బటన్ చూడండి, క్లిక్ చేస్తే మనకి ఎలాంటి సౌండ్ వస్తుందో చూడండి. బటన్ సౌండ్ కూడా చాలా బాగుంటుంది. క్లిక్ సౌండ్ మనకి వినిపిస్తూ ఉంటుంది అన్నమాట. ఇలా మనం టైపింగ్ చేసేటప్పుడు కన్ఫర్మేషన్ ఉంటుంది కాబట్టి ఈజీగా టైపింగ్ నేర్చుకోవస్తుంది ఫ్రెండ్స్ మనకి ఈ కీబోర్డ్ తోటి. గేమర్స్కి కూడా ఇది బాగా యూజ్ అవుతుంది అన్నమాట. ఓకేనా? తర్వాత మనకి వెనకాల ఇదిగోండి, ఇక్కడ స్టాండ్ కూడా ఇచ్చిండ్రు ఫ్రెండ్స్ వీటికి. ఓకేనా? వీటిని ఓపెన్ చేసి కూడా మనం పెట్టుకోవచ్చు. ఇదిగోండి, ఇలా అనిపిస్తుంది మనకి స్టాండ్ తోటి. మనకైతే ఇలాంటి మెకానికల్ కీబోర్డ్స్ వేరే బ్రాండ్లో కూడా విత్ లైట్నింగ్తో దొరుకుతాయి ఫ్రెండ్స్. ఓకేనా? ఒకవేళ మీకు డెల్ బ్రాండ్ ఈ సేమ్ మోడలే ప్రత్యేకంగా కావాలనుకుంటే మేము కాంటాక్ట్ డీటెయిల్స్ డిస్క్రిప్షన్లో ఇస్తామన్నమాట, మీరు కాంటాక్ట్ అవ్వచ్చు ఫ్రెండ్స్. ఓకేనా? ఇలాంటి బ్రాండ్ అయితే మనకి ఇండియాలో దొరకట్లేదు ఫ్రెండ్స్. మాకైతే ముంబై హోల్సేల్లో దొరికిందన్నమాట. మేము అక్కడ నుండే ఆర్డర్ చేసుకున్నాం అన్నమాట. ఒకవేళ మీకు కూడా కావాలనుకుంటే వాట్సాప్ లేకుంటే టెలిగ్రామ్ లేకుంటే నా కాంటాక్ట్ నెంబర్ ఇస్తాము, మీరు కాంటాక్ట్ అవ్వండి. ఓకేనా? ఓకే ఫ్రెండ్స్, కీబోర్డ్ని అయితే నేను సిస్టమ్కి కనెక్ట్ చేశాను అన్నమాట. ఓకేనా? ఇది వచ్చేసి మాది ఓల్డ్ కీబోర్డ్ అన్నమాట. చూడండి, అన్ని బటన్స్ బాగానే ఉన్నాయి, కొన్ని బటన్స్ మాత్రమే ఇవి పాడైపోయినాయి అన్నమాట. చూడండి, స్పేస్ ఇలా కొడితే ఇట్లానే ఆగిపోతున్నా అన్నమాట, పైకి రావట్లేదు. తర్వాత ఇది షిఫ్ట్ బటన్ కూడా ప్రెస్ అవ్వట్లేదు సరిగ్గా. ఈ యారోస్ కీస్ కూడా ఒక్కొక్కసారి పని చేయవన్నమాట. ఓకేనా ఫ్రెండ్స్? అయినా కానీ ఇది 5-6 ఇయర్స్ వరకు అయితే లైఫ్ ఇచ్చింది ఫ్రెండ్స్. ఓకేనా? ఇది వచ్చేసి ఇప్పుడు మన న్యూ కీబోర్డ్ అన్నమాట. ఓకేనా? కొన్ని నేను మీకు టైప్ చేసి చూపిస్తాను చూడండి. చూసారా? ఇది ట్యాబ్ బాగానే పనిచేస్తున్నాయి ఫ్రెండ్స్. ఓకేనా? ఒక గేమ్ కూడా ఆడి చూపిస్తా ఫ్రెండ్స్ మీకు.
your daily bonus now. చూడండి ఆరోస్ కీస్ కూడా వస్తాయి మనకి. ఇక్కడ WSAD కూడా వస్తుంది ఫ్రెండ్స్. చూడండి దీంతో కూడా అవుతాయి నేను. ఆరోస్ కీస్ కూడా యూజ్ చేస్తున్నా. ఓకే ఫ్రెండ్స్, ఇప్పుడు మీకు ఈ వీడియో ఎలా అనిపించిందో కామెంట్ చేయండి. మా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. కొత్త వాళ్ళు చూస్తున్నట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ నెక్స్ట్ వీడియోలతో కలుసుకుందాం ఫ్రెండ్స్. అంతవరకు బాయ్ బాయ్.